算起來幾若千箍，買啊，啊了買啊，毋是去包去揣彼個布了掠來無啊，人總會摕買，了伊鐳佗落來啊，阿爸阿媽去趁，做你去拖磨做工，有時阿爸阿媽有時舉鋤頭去載清楚，今日你看，伊買伊予咱食一項，伊予咱穿，對無？按呢伊逐個予你穿好好的，抑是無好的？哦，你看有當時阿媽穿較老尾，但女的穿較來少的，所以愛會記這第二項，兩項了啊。第三項你知無？阿爸阿媽予你蹛，你人蹛房頂好勢無？有，若是有被單啥物有無？有，有網來咬伊會針網曉，抑是有時針網罩，直直睏網罩也少叫啊。有較濟無針網罩，無無針網罩，啥物事熱著無？沒關係啊。了特別有時有捌針網曉無？嗯，這个甲了攏總咱愛知，所以予咱蹛的所在，差不多爽無？好勢無？好勢，三項了會記，在要做啊，咱的頭一項啥物？食，第二項，第三項，啊，第四項。你人捌破病無？假如一個人捌破病，舉手起好無？毋捌破病的人捌囉，毋捌就是啊！哇，有無捌囉？毋毋捌破病有無？無半人啊！哦，逐个人捌破病啊！哎呀，按呢破病了按怎做啊？看老君，有時啊，去老君厝嗰度啊，啊，直接叫鐳無？啊，了等你提這個鐳，啊，了有當時舉過來有有人莫食有無？捌囉？捌了有時阿媽叫叫你食，你是莫食，伊敲你欲拍你有無？哦，你看伊顧你，啥物事伊拍，喊欲拍你欲啥物？按呢伊愛你好，啊，你會曉聽呢物件，你就是知。所以四項愛有情佮爸母啊！我若是逐逐日毋捌你的人，我逐逐日看著你，我買紅毛湯予你食，買紅毛湯予你食，買紅毛湯予你食。是講買粿予你食，是買物件。了別日你拄著我，你罵我無？啥物事無罵？啊，我常常啊啊對你真正好，所以到我對你真正好，應該你的責任就欲對我好好。你看著我就阿阿阿伯啊，阿姐啊，阿是 uncle 啊，食飽未哈？啥物？了若是計計我若是跋倒，有人誤解哈，鬥較少，彼按呢啥物事有情，想著講啊，伊舊時是鬥較少啊。所以今日佛講啊，咱來出世做人，咱會有責任，咱有 duty，咱的 duty 啊，責任咯，duty 是責任咯，會使啊？咱的責任是啥物啊？伊人飼你人，伊人想啥物呀？伊人想講啊，我堪若飼我的囝，別日我若是老了，我的囝會飼我。較濟是阿爸母按呢想，所以別日若是講阿爸阿媽老了，袂趁食了，破病了，你捌看老人行袂行捌無？破病捌捌無？啊啊，你做有哈？了，若是講老人莫睬伊按怎做？慘無啊，真正慘無？所以這個佛有教，逐逐人就欲做了這四號款的工課。伊若是做了這个四號款的工課，別日伊若是死了，伊是去天頂的人。特別也未死啊，結紮出邊也是別人看著，哎呀，這囡仔真正乖哦，你看真正好，逐逐人學老伊好。所以這个四項工課，你欲會記。頭一項，因為阿爸老，阿爸阿媽老了，伊袂趁鐳了，了愈就是大漢，無定著做生意，無定著你食頭路，你就欲顧伊人的食了，對無？按呢啥物事？舊時伊飼咱，看啊，咱欲飼伊就轉，做顧伊的食，無得教。第二項你知無？這個食攏袂像，咱咧看，你看他那帶著阿爸阿媽，伊他那佇啥物啊？伊逐過好的物件，會留予囝食，伊人家己食無蝦米好。你看舊時我佇做工的時，我舊時做老君厝，了有當時我就去巡隻淡薄，隻蝦米，了翹囝人，就有咧挑的人啊，伊人有時抬一隻雞去間厝欲食，哎，你看阿爸阿媽，一个食雞頭，一个食雞跤，雞跤腸、雞舌，按雞腿伊留予阿囝食。啊，雞舌好食，伊若知講囝愛食雞舌，伊留予你雞舌予你食啊。我聽講愛食雞舌啦，你食。但是伊捌予你雞跤腸無？伊予你雞跤無？雞頭殼無？無，你看。這你看有的爸母啊，伊閣就佇咧教教囝啥物啊？伊人是按惜囝，了伊就講囝。欸，雞頭免食，雞頭我人老人食，你人食雞雞舌抑是雞雞腿？啥物事伊人講按呢話咋？伊人騙你講啥物咋？欸，你若是食雞頭了啊，你漸漸愛讀書，讀冊了愛讀書。伊人是這个是伊人家己想的，伊人莫予你想，有的囝誠乖，想哎喲，我阿爸阿媽漸漸食雞頭雞跤無肉的。了伊人家己摕來食，所以伊人發發明一个講，欸，雞頭囡仔人毋通食，我人老人會使食。所以你看伊人爸母按呢惜囝，伊人顧按呢款的物件，所以愛知，咱咱的責任欲顧阿爸阿媽伊人食頭一項，第二項穿，或者阿爸阿媽無趁鐳了啊，所以穿的衫褲。舊時伊少年穿的時，穿甲老了，有有的破了，有的色水無了，走色了，咱應該買予伊啊，愛做予伊，愛買予伊，愛予伊穿較好。了有當時啊，你知無啊？你人去食頭路，抑是人去做工了，人無點啥，了老人家己洗伊衫褲，雖然伊按怎洗，伊人脫佇衫褲垃圾了，伊人下佇金巴。了下下咧雜物粉，了下水浸了一兩日，了再來洗。了伊人無力通游，通水，所以人會白衫褲變黃了，了有色啊，無清氣啊。所以你看有當時阿爸阿媽老了是穿衫褲無清氣，了出去行，人講咦，這個老阿伯你看啊，穿衫褲穿甲按呢刺耳的衫褲，像啊人做桌布的衫褲會會咧。所以這個若是人按呢講啊，最最見笑就最最見笑就驚。按呢人人無愛講，特別人講你看啦，你阿伯你看。穿甲按呢老尾按呢刺耳的，你看伊衫褲，我我牛塗跤的部分較清氣，所以這個伊人若是講咧老人實在是，女人做囝就，就講應該講啊，就傷著女人了，了女人較咩哈？啊，你就欲較咩？慚愧啥物咯？啊？國語我袂曉啦，啊，都不要緊。所以這个第二項你欲顧伊人的穿，所以逐逐過你看，應該老了的，伊个衫褲歹了的，抑是無無水色啊，收起來做桌布做啥物，特別加減愛買予伊，啊，兩項了啊。第三項，擺子無定做，師父直直變了，女人變有鐳了，了女人買厝買紅毛樓，阿爸阿媽閣住佇阿搭厝，袂袂使。阿爸阿媽你按呢老了，莫住，你來住佮我人，我人顧你，啊，就按呢樣，好予伊住好好，知無？三項了，第四項，破病時，你會記無？舊時你破病時，伊顧你，伊開予你。了老屎的時，老君洗衫褲予你無？無？老老君洗予你咩？無，你老屎的時，老君講來拿你衫褲來，我洗予你啊？無，伊予你食藥爾，直直洗，阿爸阿媽洗。所以伊人若是破病，你就顧伊人，顧伊人啥物啊？看伊人食，看伊人穿，伊若老屎垃圾，你就汝做。你看伊住的房間好勢無？有風氣無？了。你看帶去予老君，and 你看伊食這藥，因為啥物事有的老人伊過頭老了，伊變成囡仔款，變成囡仔款啊！你叫伊食，他頂無人看伊斟彼個藥，啥物事伊斟彼個藥啊？伊囡仔囡仔了，有的你捌看有的老人像囡仔啊？你走像囡仔呢？慘啊！哎呀，了你會起風未？未啊啊，袂使啊！咱咧之前，你人若是看，若是看著咧做，東西了落衫褲落啥物，你來噴嘛，呸呸，臭死去！這个 Buddha 講啊，別日會對。按呢 Buddha 講者啥物啊？你若是講噴爛阿爸阿媽，抑是阿媽，抑是阿祖，你額頭噴爛，你通出來看，逐逐人額頭起來，呸，知嘛？會無？噴著家己啊，嗯，毋使出來，你人阿家己知了啊，噴著家己。所以你若是敢噴爛，抑是敢罵阿祖，啥物？按呢伊放屎落衫褲，毋通，這個會著著家己。但是你老的時，你看啦，你的囝、你的孫攏總毋敢活你。啥物打落來？原因結果，Buddha 講因佮果。所以今日你若是敢嫌你是大人，你毋通。特別一個人你看，伊若是漸漸顧伊是大人，了人去破病，伊顧，伊無講亂做。這個人伊了是天頂的人。所以 Buddha 無教講啊，漸漸去按拜拜拜磕頭。Buddha 教愛訓練，愛 practice 啊，愛訓練。做佛的教示是叫咱訓練，知無？訓練 means practice。你無 practice，你聽了聽，聽聽啦，我我講予你聽，按怎做按怎做。所以你若是聽了爾爾，尤其特別你無訓練，袂使。所以今日來看，其他厝人會食。古時在我人做囡仔，長山逐過有寄這冊叫做《二四孝》冊，你人捌看無？有有啊，知幾若個故事啊？有一個故事啊，伊這個人啊，伊阿嬤破病，破病了伊阿嬤漸漸欲食筍，漸漸欲食筍，了啊，伊是叫做做冬的點聲啦，做冬的點聲，做冬你無落雨，凍個了，啊，很濟啊，我袂曉講哈，OK，very good，很無，and then 伊按怎做啊？漸漸起咧得長咧，漸就哭啊！哎喲，大龍啦，出筍好啊！你你哭哭甲伊目油滴滴咧，咧得長咧，得筍出起來。這是有影無影啦，莫拍插，特別你看伊的伊的意思就是講啊，伊有孝甲按呢，你看伊是哭哭，伊目油上啊，伊目油上啊落雨按呢。所以這得長咧是有水呢呢，伊煮了。了伊摕一個予伊媽，予伊伊媽是伊媽食。真正這條按呢款的故事，閣有一個故事我會記，規支細細漢的時，你知無啊？伊伊這個人啊，伊對佛的教示了，伊無講拍這活物件，了按怎做啊？伊的伊的媽會會蠓大有蠓入，了趕袂出，按怎做啊？伊去睏嘛咧，久伊媽未睏時去睏，予蠓咬食食飽飽了，才等伊出來，講阿媽你去睏。所以伊的蠓食飽了，無咬伊阿媽。所以這個啊，我咧有影無影，咱莫拍，咱莫插這條故事。特別咱知講啊，古伊的伊的教示啊，就是講啊，伊若伊想較爸母，伊家己艱苦的袂要緊。所以咱人看啊，咱愛有孝爸母，你看啊有孝爸母欲按怎做？袂使予爸母激氣激心，知無？激心袂使。按怎樣你欲予爸母激心，知無？會減無？講好聽一半項，無聽話，對無？來爸母教你做啥物物件？隨時啊，自己敢教我真啊，那捌無？做你捌做按呢無？講好聽毋使驚，捌無？啊，捌啦，袂使。按呢啥物事，頭仔我講予人聽了，Buddha 教了。你今日那那那，所以哦，一如恁的嘛，後時愛出世。你捌看有的人國愛捌囉？國愛啥物人知無？你捌看有的人會共你講話，但你目睭看著別位的，捌看無？對啊，國語叫做啥物？啊？叫啥物？拍鳥目啊！啊，阿阿莫話叫國愛，絕對做伊的。伊阿爸無國愛，伊阿媽無國愛，啥物事伊囝有國愛？伊這叫原因結果。原因伊舊時伊如恁伊父母，今日拍倒轉來，伊叫伊家。因為我頭仔共你講啊，你若是如恁的父母，就是是你做你家己，你著你家己。所以你按呢去做的時，你目睭生的自然變的時，你著倒轉，都毋是叫做啊聖主啊，是 God，God 就聖主，就人叫聖主就 God，啊，God 是啥物啊？上帝無影，上帝做你無影的，是你家己做你家己。啥物事有的人出世媠，有的人出世無媠，家己做的。一日工去生地前較久，這時你來出世無媠。這時你若是無去生地，佮爸母佮是大人，了你伊人若是講你罵你，了你會吞忍，你愛出世逐個媠。這 Buddha 教，Buddha 教，這就是叫做自然的 law，自然的 law 是，伊 law 有原因有結果，啊，所以愛知。所以我睇下吃淡薄，予你人看欲問啥物物件，了讀停，佚佗嘛咧久，了閣來我閣講過，啊，予你人咧，我莫講長長長長了，你人漸漸咧笑，予你人欲問啥物物件會使問。你來讀停你看按怎樣布施啥物物件，啊？你人會曉念南無達薩未？啊？未？逐過咱咧拜佛啊，早早起啊，若是𠢕的人我教你，早早起猶未去學的時，跩佇凊彩啊，念南無達薩巴嘎瓦多阿拉哈多薩瑪薩布達薩，南無達薩巴嘎瓦多阿拉哈多薩瑪薩布達薩。南無達薩巴嘎瓦多阿拉哈多薩瑪薩布達薩，這个是拜佛供養佛。啊，你人？無，阿家講你阿阿媽，若是講你痟，你共講阿媽，這个是拜佛供養佛，按呢愛有禮貌佮佛。啥物事這個有禮貌佮佛？你講予阿媽聽，阿媽。按呢佛教啊人按怎樣按怎樣是做好的囡仔，毋通講做歹的囡仔。所以今日我有聽著這个和尚教的人，按怎樣叫做好的囡仔，愛有情佮父母。你講予你媽聽，你媽講啊，你我正去學一日日日來了，學按呢幾項了，你嘛學咯。你這個講，你看我講聽真實這个故事。有一个查某呀，𪜶父母真正嚴哦，無予伊去街路行呀。了啊，伊趁啊做工，伊做 USM，本來 USM 則做財富。And then 啊，你知無啊？逐逐日伊若是講去做工轉來啊，伊袂使出來行。了伊逐逐跪，漸漸愛來聽經，聽經了伊父母罵伊，伊父母罵，你自己敢去去去去去去暗欲做啥物物件？了這个是查某來，所以伊媽共我講，你去惹和尚是無？所以你聽好好看，伊按怎講？所以伊寫批予我，好照時我猶未出家做和尚，伊寫來講，Dear Mr. Khoo，我呢真正無福氣，我正愛聽佛經，了我愛訓練，但是我父母按呢真正嚴，去暗伊罵，所以我寫到頂予伊，我教伊按怎做。啊講，Dear Miss 歐陽。你有時閒閒的時，捌共你爸母坐平平講話無？我捌，不管是有，我講啊，你看有一日你爸母共你坐去拍殼講話，好好的點聲，啊，你就本身看伊的筋真正好，你知有筋啊，有的人真正啊無話講 good mood，有的話有時 bad mood，國語按怎講 good mood？有好的呢，有講有講的是啊。佚佗白面根本是有放了，有當時啊，哇，按怎你佚佗按哇按呢好，有當時這個，哎呀，老爸，你人講多麼急咧，你看了我想我垃圾較贏，伊是無 form。做人本是想，啊，你人捌看無？有當時睏起來，恬無恬，你真正歡喜，捌無？笑氣，當下時陣笑氣捌無？啊，有當時睏起來的時無爽啊！若是講幾粒幾粒欲起風了，捌無？啊，這個漸漸欲起風，幾粒幾粒的時叫做 bad mood，伊的心伊的心無直，伊的心壞。若是伊心直的時，你共伊講，欸，叫伊做啥物物件，隨隨伊做，伊歡喜。然後伊昨下的時笑起，這個叫做。所以我共伊講啊，你看你爸母 good mood 的點聲，你按怎做？good mood 的點聲，你共伊講。所以伊有一日伊爸母 good mood 的點聲，了我共伊講話阿爸阿媽聽，阿爸阿媽，我差那二十幾歲了，我毋是古哥了，我毋是讀冊囡仔，我今日是食頭路的人了。咱我人食頭路的人了啊！看那個點聲，毋是像古早人咋，查某囡仔入來了，漸漸蹛佇內面厝袂使出去的。我人看啊，你看，攏總就欲參。所以你看啊，我二十幾歲了，你漸漸關我佇厝啊，毋予我出去行。你想看有對無啦？我逐逐點聲無相了。了，伊爸母講。哈，有影，你欲去加減去行，tapi 咱漸漸去暗，這爸母閣講，所以我閣教伊按怎講，阿爸，你知無通啊社會出去外面是真正冒險，因為啥物事啊？你知無通啊真正濟，這邊今日我講予聽，有一過我佇做做工的點聲，有類人的查某囝。holiday 兩三日，有當時拜六禮拜，了閣參落兩三日，抑是 holiday 成這個兩禮拜，抑是有當時 December 五禮拜，伊人 organize picnic，你知伊人是 picnic，picnic 你知啥物啥通啊？啊？party，and then 你看，蹛佇 picnic 的點聲，伊扣一人兩箍兩箍兩箍，了伊人去陳有影洗厝。這間厝包你二十五箍，了你人若是講啊六十人，伊收百二箍，伊予兩日五十箍，所以剩的鐳伊人閣請，伊人買予你食，兩日的三倍，兩日的果，伊的果皮啊大大的大果，伊的鹽佮滷汁出在你食，攏總有下物件了。果皮，這個我講的故事是佛教白粉無啥物活動，佛教是叫做 ganja，ganja 你知本是欲啥白粉的啦啊？伊叫 ganja，伊人果皮下了，像個白粉的呢，食了會焦的，都下了，鹽本下，你知無啊？這個 ganja 佮白粉真厲害。舊時我蹛阿魯沙的點聲，有一個吉隆仔飯店啊，真正老久啊，逐逐日早起就排隊，and then 尾來人知，伊的牛奶湯啊，早早起啊，伊伊一桶的紙，紙甲親像彼紙親像，逐人包一包一包一包，逐人見食的，and 蝦米人尾來人去查 analyze，伊的牛奶湯伊係 ganja。嗯，逐逐人食了，逐逐人厭食、厭食、厭食。所以別日路人啊，若是講啊，有了朋友，毋是講你人的先生，抑是毋是你人的囝兒，啊，毋是毋是囝兒，是你親情五月帶你去去 picnic，你人毋通參。我毋是叫攏講毋通去參這物件，因為蝦米事啊？伊參干遮了，所以 picnic 兩三日，picnic 你漸漸食這个物件，食了你去打野去驗，去驗了。你把這邊嚼這个物件，嚼這个物件，你嚼到白粉，參了。但佛教的點聲，你乖囡仔無愛，因為蝦米都無乖，你食過鐳，逐逐日都欲去買白粉，特別你想食過鐳，一日你五六箍袂無，假如一個爸母予伊掙五六箍銀一日無，但未來囡仔無頭鐵，大佇學堂別人的囡仔的鐳已經頭鐵。假如是為伊頭鐵，嗯，外面無通頭鐵，內面伊頭鐵，伊阿爸、伊阿媽、伊姊、伊阿哥的物件，直直頭鐵，直直頭鐵，嗯，頭鐵了煞變關係，了別日伊直直大漢冊莫讀，按呢出來拍槍，你看街路邊有當時查某佇天台把，噗一撞，槍人進來，蝦米做？人驗這物件，趁著這個人人去買物件，買買蝦米啊？買白粉，買蝦米？所以人細緻，所以這个查某講予聽，阿爸阿媽，看啊，你漸漸莫予我去庵，了你欲叫我去外面社會去參人，看啊社會真正惡毒。有當時我去參參著，有時我去參著白粉啊人，但但你看好好人，特別就是伊漸漸請我請我了，我尾來嚼著白粉按怎做啊？所以伊伊講予爸母聽，出差去社會是真正危險的點聲。因為這逐逐人是看食白粉的，真正濟，老人毋知，煩惱有真正濟，睇啦。第二項，伊講你看阿爸，我去庵啊，伊人教我按怎做好，啥淡仔，若是這個你阿你阿媽，若是講你痟啊，那這久啊，按怎說過後念南無大薩，你你痟啊，念念講話，你講阿爸阿媽聽，你看來來一兩年到時，了這和尚教我人按怎樣行孝，按怎樣愛有情佮爸母，嗯，我伊教我四項，阿爸會食，阿爸會穿，阿爸阿媽會食，穿大，共伊人破病，我就欲顧伊人做陣，我就欲錢，我若是無錢，我毋是人。嗱，你講按呢物件，哇，好好好，去學，學淡薄，學淡薄，也就是按呢。所以這个查某看伊按怎慢慢，伊講予伊爸母聽，講阿爸，我若去庵我學，到了去學是好物件，教人做好。大啲庵的物件，滿了有叫我食白粉，啥物攏總無這物件。嗯，大啲庵有當時我人就有時教囡仔冊教啥物，我人也是人啥物講講講佛理，我人聽。這个物件是做好，了你毋愛予我去，了漸漸欲住佇厝，這个點聲毋是點聲了。就尾來伊爸母講好，會使去了。去了閣袂要緊啊，趁啊伊逐逐月日啊，伊趁鐳了，伊予伊爸母，伊予伊爸母，and 伊予伊爸母了後才，舊時的時啊，伊就聽爸母講的話，爸母講欲使去庵，伊毋敢去。特別伊偷走去，跟住伊去的爸母了，所以共伊爸母講：阿爸，行，我我欲去庵，行，咱來去去行行。所以頭一過伊莫共伊阿爸阿媽講，才去行行，所以行行行行了，伊予伊阿爸阿媽10捌，才確定有人做十捌。咱袂要緊，確定十捌了，當時和尚講經一聽，看那伊阿爸阿媽會曉來庵，會曉聽經，聽講有經來欲去聽了。所以這个就是講啦，伊牽線伊爸母，這是真正好的物件。你看，頭先我講這條的故事，按怎你看這个這和尚牽線伊爸母，伊阿爸無了，這个一个，這个叫做舍利弗達，咱唐人叫舍利弗。舍利弗若是咱的這釋迦牟尼佛的徒弟，釋迦牟尼的徒弟，徒弟 means 伊 disciple 伊徒弟伊下手啊，徒弟啊，了這个這舍利弗達伊阿阿媽，伊無阿爸了，伊阿媽是真正好額，伊計會40 million，400萬，哦，4000萬，真正富。And 伊的囝攏總做和尚，伊的查某囝三个攏總做尼姑，and 攏總成道覺悟，七七个攏總跳出，跳出。我人叫苦海，汝人無定著袂曉聽苦海啥物。伊死了，伊毋使來出世，伊去涅槃了。所以這个大囝是名 Sariputta，所以這 Sariputta 漸漸愛牽成的媽來相信佛教。特別伊的媽媽，伊的媽漸漸拜一个尪公叫做 Mahabrahma。咱就話話講大梵天王，特別直直拜這个物件，伊講大梵天王啊是啥啊一个啊一个啥講 God 按呢啥一个啊天公按呢爾，伊講真正大，嘛那 Buddha 會較大過天公，伊講袂，所以無伊這个查某啊叫做 Sari，這 Sari 啊，伊漸漸伊的媽啦，這 Sariputta 的媽。伊漸漸相信講啊，這大梵天王較大過，所以伊無愛拜佛，無愛相信。所以一日這 Sariputta 伊到79歲了，七十九歲了啊，伊差不多欲死了。所以伊人談著講哦，伊人欲死，伊人會知，幾時欲死，蝦米點聲欲死會知。所以一日啊，伊拄著伊伊伊去講予佛聽，佛世尊，佛叫佛有知，在這世間講佛世尊。我欲轉去我阿嬤彼邊，我欲離開世間了。咱佛觀看，這个出家人，蝦米事恬無恬欲，閣欲倒轉去欲去伊伊厝厝內，欲去死這厝內。所以佛觀看，哦，原來伊是欲去度伊媽，所以欲度伊媽的時，來佛就知了講好，Sariputta，你欲去你去。所以這个 Sariputta 去。去佇伊的媽的厝，伊的媽的厝離彼邊啊，三四十幾丘啊，三四十幾丘，彼邊舊時無巴士，你人看哪來有坐巴士，彼邊舊時無巴士，出來點聲無巴士，攏總行路。And Sariputta 佮500個和尚行去這个所在，行到咧所在，蹛佇猶未到伊厝的時，伊看著伊孫仔，伊講予孫仔聽，去講予阿嬤聽，講我轉來。了講予阿嬤聽，我出世的房間洗清氣清氣。了這个伊孫仔，較尾轉去去講予伊阿嬤聽，阿嬤阿嬤，阿伯轉來，阿伯講啊，叫咱洗彼个房間，伊出世的房間洗清氣清氣。And 這邊伊的媽就講，哇，我的囝出家做和尚，他若老了，伊無定做在厝了，出家毋對。伊想欲倒轉來，了我的家伙就四千啊400啊40 million 的家伙會掛予伊了，伊嘛伊嘛120歲，閣猶未死你看。咱伊人洗房間好勢了，嘛呢久 Sariputta 入來，就入來看著伊媽佇門口，來叫伊阿嬤阿嬤，來阿嬤就話哈，啥？你欲共伊講話，袂，伊直接入來，入來這房間，就入來這房間了。啊，兩和尚顧緊門，一顧緊門了啊，伊阿媽欲入去，和尚講袂使入，袂使入了嘛，猶未點聲袂使入，袂使入，阿媽欲看囝，囝轉來，咱三四十年囝出去無轉來，啊老勢囝轉來想欲去看囝，袂使，了蹛佇外面，和尚無入，閣舉一个交椅坐佇外面看入囝。哎，你看伊的囝老屎，嘛了閣提一个痰皮放放了，才閣舉出，了閣一个痰皮舉入來，新的痰皮洗放放了閣舉出，放了兩三斗了清氣了，人洗伊身軀揉了換加洗換伊衫，換了清氣清氣了，伊媽欲入閣袂使入，才漸漸看見的囝，了噗。伊佇倒的時，Sariputta 佇倒佇門前的時，恬無恬，一个蟲仔光了入來伊的尪公，飛佇蟲仔入來了跪跪伊的囝，伊的囝倒佇門前，了跪伊的囝，磕頭三下，啥淡仔落人做，頭三下了飛出，這嘛看，欸，真係來咯啊！就是窗仔物件飛入來，就尪伊知是尪公飛入來，規个囝三兜了飛出。頭頂過無偌久，伊閣看，欸，閣一身飛入來，哎，這身伊光擴較光了，伊光上甲，你知無15暝是？月光像按呢光，像個十五暝的月，光規个房間光看著，咱看按呢來咯，一个尪公佇窗仔飛入來，了來佇个囝門前的頭前跪，欸，囝三擺，磕頭了，閣飛出。咱過無偌久，閣看閣一仙來啊！這仙另外特別，伊就入來呢，佛教的點聲是差不多半暝一點的咧。半暝一點是暗濛濛，有時無 electricity 的，敢若是點一个啊塗油啊，這家伙啊塗油燈舊時，and then 伊就入來啊，半暝一點上甲咱攤啊日頭是12點的日頭按呢光。規个甘榜光起來了，按呢看這个尪公，哇，按呢光咧，了來來个囝面前，了規个囝三兜，了閣飛出，看了真正來咯，恁尾來，伊囝大內面講，好，看哪會使予我媽入來？你看伊前轉來，目睭才會使，目睭才會使去看看伊囝，就入去爾爾，伊媽講，囝喂囝。我早早欲入來，人毋予我入。了我當咧轉到外面去看咧房間，啊，啥物物件來是頭頭我看這頭一個是仙來飛入來，光光淡薄淡薄，了伊四仙跪女，這四仙做一個跪女了，禮貌甲女了，伊飛出去窗仔，啥物物件來？嗯，伊囝 Sariputta 講，阿媽阿媽。這个四仙是咱唐人叫四大金剛，啊哈啊四大金剛，啊四大金剛來我厝，是，囝喂囝就是較大，阿媽喂到伊跪拜我就是我較大，啊我囝做和尚四大金剛本來跪，阿媽那邊歡喜。哇！我囝原來我想講，講阮凊彩凊彩和尚呢。嗯，了囝喂，第二仙入來啊，伊光上個15暝光，啥物物件來這个？阿媽喂，這一仙伊飛入來，伊光上個這个十五暝月的光，伊是 Sakka Devaraja 巴利王。咱的天公，哈，天公來我厝啊！啊，出出較大聲喂，阿媽，到伊跪拜我，就是我較大。哦，阿媽敖錢，按怎敖錢啊？哇，我囝今日出家做和尚，伊本較大過天公啊！哇，歡喜。了，閣一個仙伊入來的時，伊光像個日頭的日頭按呢光。阿媽，這一仙逐逐日攏佇拜，早起佮暗攏佇拜，and 這个叫做大梵天王，Maha Brahma。哈，Maha Brahma，我拜伊六七十年，伊毋捌來我厝，今日伊來來了來我厝，一句較大的囝。阿媽，到伊跪拜我，就是我較大。啊，and then 佇這邊伊阿媽歡喜甲目睭滴。你知無有人有的人啊，過頭歡喜，目睭會流。啊，and then 啥物事啊？then 伊目睭流了啊，伊想，我的囝今日出家做和尚，伊會今日訓練甲三擺。大梵天王本來跪，伊是一个徒弟爾，伊的心聲毋是擴較大，但伊的囝倒佇門前會看著伊的媽想啥物物件，then 伊的媽，伊的囝才講的媽啥，阿媽阿媽，我的先生了伊就念這巴利這條經，伊 Itipiso bhagavā arahaṃ sammā sambuddho vijjā caraṇa sampanno sugato lokavidu anuttaro purisa dhammasarathi satta deva manussānaṃ buddho bhagavati。伊講予媽聽，阿媽啊，我的先生，伊的清氣像甲一塊白布，毋捌噴著一點垃圾，啥物垃清氣，伊的心的清氣。咱來做人，真垃圾，你睇下乖，特別人來搭著你尾啊，你看正地是會著去，啊，人若是罵著你，你就聽著正地去，抑是人你若聽跤，你人去搭著你，死鬼啊！無看著啊，老歲啊死喎，罵人啊，你罵了，伊袂，啥物事欲罵人死鬼啊？了你罵人，你你無看我，你講我當我較老歲，你較早去死就好啦，去死啊！予你車落你死啦！啥物事講咧話正地去了，啊，有彼條字的好較歹的，了你應該去予啊，特別聖地有應該去予，所以這个物件，我的先生，伊的情緒像甲白布，正地無了，貪心無了。你也毋通講，這牛奶茶袂連啊，下這面前啊，伊一粒攏無動，伊毋愛，啥物攏毋愛。Then 阿羅漢 samma sambuddho，伊就佇出家離開伊某，離開伊囝，離開伊家伙，離開伊王將，嗯，就佇坐佇巴佇修行，修到6年，欲來揣啥物？揣著這條路，人若是來對，毋通來漸漸佇生老病死，生老病死，漸漸來出世來擔苦。所以伊揣著這條路，是伊家己揣著的，無先生教伊的，所以伊才叫 samma sambuddho。Vijja carana，伊心口伊喙所講，伊毋捌傷著人；跤手所做，伊毋捌傷著人。And then 伊所想，伊逐個真正好的想，伊若看著人，伊想甲真正好，伊欲導廊甲了人啊，心口伊。And 伊的智慧，伊的天眼，伊會看，伊的變化無人會贏伊，伊的行動力，嗰啲水伊本會行，土本會轉，香菇伊會飛，伊一个香菇會變一千个香菇。And 伊講甲真正濟啊了攏總，這條經就是叫做伊ติปิโสภะคะวะ。And 伊逐個講經，毋是人來聽啦，尪公真正濟來聽。所以這邊你知，若是正正你對 Buddha 的教示是真正好。特別 Buddha 的教示啊，佛教45年，所以今日我欲叫你教你佛理，大人45分鐘，我毋是 Superman 來，所以今日我教你人怎麼來隨行，會記無？愛有情佮爸母，若是無情就是毋是人。And 有情就知道咯，對四項啊，頭一項啥物？食頭先，食行，嗯，搞 very good。Then 早早起猶未出來的時，你記得咯。Namo tassa bhagavato arahato samma sambuddhassa。你去佇半路暗暝若是驚鬼，Namo tassa bhagavato arahato samma sambuddhassa。鬼一聽就走個無去。所以我教你，情節上界攏總無影，你去倒咯。And then 有時一般時你去激死媽咪，你看目睭了。Namo tassa bhagavato arahato samma sambuddhassa。這个攏總是予你誠平安。會樣無？我莫教你一一項哈。所以咱再過一下，Namo tassa 平平個咯。Namo tassa 啊，bhagavato arahato samma sambuddhassa。啊，閣一下再看會曉家己猶未過。Namo tassa。Bhagavato Arahato Samma Sambuddhassa. Namo tassa Bhagavato Arahato Samma Sambuddhassa。其他路你行，還是你看佗落一個野人就欲衝擊你，還是欲做亂你，後咧是念南無達薩。有時人做查某你毋知，人去佗落佗落這個所在，了人欲來做亂你，含咧目睭念南無達薩，Bhagavato Arahato Samma Sambuddhassa，鬥跤手，予我毋通這小人來。啊，這物件你袂知，有時人行一半路，無知是人，無知是鬼，無知就是黨派人，所以這物件鬼人來來。所以再閣一道看，自己好念哈，平平 one two 開始念。嗱嗱，Namo tassa Bhagavato Arahato Samma Sambuddhassa。六道呢？啊，頭像。唔知會。你你知啊？這個就是啥物事？你人的記憶無蝦米好。你看有一個和尚啊，伊的記憶啊，伊是叫 photographic mind，photographic mind 啊，伊的心啊，像甲翕相影安呢。伊聽人講蝦米物件，去到呢，了伊會記念個了啦。彼個是 special 的人啊，人咧，閣再 Namo tassa Bhagavato Arahato Samma Sambuddhassa 啊，來來來，啊，one two start。Bagasama bukan Bagasama lah apa. Namo tassa Bhagavato Arahato Samma Sambuddhassa 啊，嗰隻啊，Namo Very good，嗰隻頭，go go。唔係啦，來來來，就就了，就會看了啊，one two。Very good, very good。啊，了了，使去行了，睇人去做挽針舞啊，咪去佗落咧去做淡薄，予人去做。但係這邊毋使行，有無車。但係你落這聽咪毋通四處落啊，去啊，去這邊個了去看有針舞，啥物欲去挽本會去啊。啊！我嘛去做挽針舞，我就叫人講會使去。他那個煞落，煞落我欲講淡薄，有一日半暝，半暝倒的時，有一佛蹛佇蹛佇庵的內面，了有一個尪公落來，按這個尪公落來，半暝時問佛世尊，伊講佛世尊，佛世尊，按怎樣欲做，我才會平安？我按怎按怎訓練，予我達達直直怎怎蹛佇這個世界真正平安？按這這邊哈，這邊會記這個，然後佛才講。Asevanā ca balānaṃ paṇḍitānaṃ ca sevanā pūjā ca pūjaniyānaṃ etaṃ maṅgalamuttamaṃ。這就是佛講，若是欲平安，你人做囡仔人，你人做囡仔，蹛佇厝平安無？平安無？蹛佇厝按怎平安？阿爸阿媽佇顧你人對無？腹肚枵伊予你食。了人若是欲這個人若是欲做亂你，你走予你阿爸呢？你看，甲了人走了啊！哦，蹛佇厝真平安，但欲出了佇外面，離開家離開厝了啊，頭一項若是欲平安，目睭欲金，愛做朋友就欲做好的人。若是頭交插著朋友無好的人，無平安了。你看，你若是參著朋友食白粉，有平安無咯？啊，按怎無？你人攏總食白粉對無？啊，咱若是講你若是你去交插著一個，漸漸做賊，共你按怎去 pickpocket 拍搶人的鐳，平安無？啊，就慘了按呢樣，所以這个無平安。第三，你若去跋著參著跋筊人，直直甘踮咧跋筊一個，啥物這天對啥物對，會直直來係嘛？所以這个無平安，所以 Buddha 講啊，交插著朋友，好的是真正平安，無好的是無平安。所以這个你人囡仔，你人攏總囡仔人會記這个物件，啊啊哈，好，你也來來去啊，啊，你學甲阿良阿良接受，伊這三歲接受，欸。所以你看，真正要緊，把這交插朋友，像頭仔我講，袂使四處交插嘛。你按怎欲知好朋友無好朋友？你看伊佇攏總伊做的路毋對，伊跳舞，伊跋筊，伊啉酒，伊食白粉，了自己講伊唱讀冊無讀，這个無平安。所以會記頭一項是朋友啊，會記哦。第二項佛教，咱出來佇外面，離咱的厝，咱這欲有禮貌，佮這个較端正、較老的人，這个真正要緊。別日你人若是讀冊了，你人出去外面，欲去趁食，抑是講你人欲去吉隆坡，欲啥物物件，欲去讀冊，愛有大有細，佮較有像講較老人。因為你讀大佇學堂，拄著先生，你袂使就嘿，Mr. Lim come here，你人捌做按呢無？袂使啊！了人叫先生叫啥物？按怎叫？啊？先生啊，毋使哈？叫啊？老師啊，啊，老師，啊，講這愛愛有禮貌。所以第二項 Buddha 講愛有禮貌，佮一個較端正的人。按這个禮貌啊，你蹛佇厝內，你就欲訓練頭先生，頭仔我講愛拄著阿爸阿媽，就欲愛稱呼阿爸阿媽。阿哥本來會使叫，袂使叫，嘿，阿姊、阿嫂、阿姊，袂使叫，嘿，來，嘿，彼个袂使，啊，叫阿。叫阿啥阿哥，叫啥物，叫阿姐，叫阿伯，叫啥物，就欲去稱呼人，知無？啊！這个咱若是蹛佇厝內，咱有禮貌，咱出去外面，咱捌你才會曉禮貌。但是厝內無禮貌，佮是大人去外面本咱無禮貌。所以若是講有禮貌，去到佗落啊，真正平安。啊，你啥物事我講你聽，你若是去 office 政府工 office。了有時你讀冊了啊，你講你欲去做你 passport 啊，Encik boleh tak ini macam boleh. Semua, hey, ini boleh buat bagi ah. 啊，你講你 boleh tunggu 啦，啊，你參，這無禮貌袂使。所以你若是有禮貌的人，逐人講哇，這个囡仔好家世，所以去佗落是真正平安哈。所以這第二項了，第三項 Buddha 講啊，你再無欲平安。別日你人離開家庭了，你愛去蹛，像講你去吉隆坡食頭路，抑是無單止你去讀冊，university 啊物啊走落，抑是去讀這个啊叫大 college 啊，啊，Tunku Abdul Rahman College 啊，你人離開去蹛彼邊吉隆，離開大山跤了，欲去蹛咧，蹛佇彼邊吉隆坡，你欲按怎做？你欲轉所在，毋通去山蹛。你講無正做四五個學生參落去，做一个房間啊，做一个房間了啊，你知無真正一个所在無平安的所在，按怎無平安？你人去洗房間，彼个一間厝啊，人有賣白粉，人有跋筊，人賣這个樣叫啥物酒啊？咩啊？無啊，叫做山頂酒啊？物？And then 人 smuggling，走私物件，這攏總啊，伊人亂做，會會，你欲去蹛按呢款的所在，你分別日變無好的人。咱有的女人做查某，女人別日去蹛幫，彼個規間厝是這只跳舞查某，歹做歹的查某蹛，了女人欲去蹛，女人的名聲變臭，對無？所以這个物件佛講啊，毋通講四山蹛，愛蹛好的所在。你蹛好的所在，你是誠平安；蹛無好的所在，無平安。這落來，Buddha閣講，bahu saccañca，bahu saccañca 是班長，出來離開咱的家庭，咱欲顧咱的飯碗。你知無？你人無定做去叫人婆欲去食頭路，正正食頭路，正正做工好好予頭家，毋通講吐點聲。你知有的人怎做啊食頭路？哎呀，吐點聲啦，萬一久了了就欲轉，萬一久了欲轉，袂使。正正，抑是你人去讀冊，或者是你阿爸予你飯碗，但你就真心愛讀這个冊，按呢讀了這个冊，了有進步了，別日你會趁好的頭路，好的頭路，你就別日講啊，你飯碗較穩。所以 Buddha 講愛顧你飯碗，因為你阿爸阿媽袂講漸漸顧你，一時有一日啊，阿爸阿媽老了，放下你，或者是你若是講啊，你無讀，袂曉揣食，袂曉食頭路，也是真正歹命，無平安。所以 Buddha 教，bahu saccañca 是pañca，欲做好啥物物件，正正直直開始做做甲，予你頭家講，哇！這个人的工課內涵真正好，按呢就是講你做了，你的手工，你的啥物，你趁食，你飯碗真正穩了。咱 subhāsitassa yāvacca 出去外面去趁食，食頭路佮頭家，抑是佗落，喙愛講話欲細緻。逐個咧講的話是甜的話，袂傷著人的話。無論講你頭家，抑是平平舊里人，講話予伊關係，愛有啥講有大有細，了好的話、甜的話，莫去傷人的話。這个就是 Buddha 講真正平安。哎，你看 Buddha 教按呢樣，你看，你看好。這个就是 Buddha 教，因為一層一層，頭一層你離開家庭，你出來家庭了，你就欲顧你的這个朋友了，毋通四山插人了。後者你出來了，你欲看，你欲蹛的所在，欲真正好的所在，你毋通四山哈，你毋通四山蹛的所在。咱第三項，伊就叫你講顧你飯碗了，按顧你的這个口業，毋通四山講話禮罵人，攏總講話欲甜的話。按呢，你若是按呢啊，飯碗有啥物頭路有了，講話閣無傷人了，蹛的所在真正平安了，朋友本真平安，按你去趁錢了，按一落來伊閣講啥物？mātā pitu patthānaṃ puttha-dārassa saṅgavo，到甲這个坎站啊，你去趁錢了，你欲想佮你的父母了。會記當仔我教你早起會記無？按怎行孝父母？哦，趁仔我知了，我趁仔趁錢了，我趁仔就欲顧我的父母父母了。And then 一個月一晝，抑是2個月一晝，轉來看你父母，and 趁錢了，欲食頓，予阿爸阿媽。只有當時阿爸阿媽是好額，共伊加減欲予阿爸媽媽，我知你有錢，但是我趁錢了，趁啊，我予你20塊食過食過好無？啊，你毋通嫌，阿媽無嫌，阿媽講阿女是我的囝想著我，這个就是真正平安，這个就是講愛逐父母情了，當媽我教了，嗯，嗯啊啊好，等於就是 Buddha 講啊，愛想父母了，啊，這个好哈好，好，你看，啊，這你行孝父母了，差不多大漢了，愛娶某了，查埔欲娶某了，查某欲結婚了，欲揣 girlfriend boyfriend 了，啊，佇這邊 Buddha 教，puttha-dārassa saṅgavo，你的責任若是你做查埔，或者是你顧爸母了，你飯碗穩了，哎，你欲娶某，你就欲顧你家庭。了你人做查某人，本是欲顧家庭。到你交緣落去一個查埔，你就欲真心正正愛真正有，真正啥物？